الحمد لله، والصلاة والسلام على رسول الله. ލޮބެތި އަޚުންނާ އުޚްތުންނޭ، އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިސްލާމީ މި އުއްމަތް ސިފަކުރައްވާފަވަނީ އެއް ހަށިގަނޑެއްގެ މިސާލުގަ. އެ ހަށިގަނޑުގެ ގުނަވަނެއްގަ ވޭނެއް އަޅާފިކަމުގަ ވަނީނަމަ، އެ ހަށިގަނޑު ހުންއައުމާ ނިދި ނަގާލުމުން ވަގުތުތައް ހޭދަކުރާނެ ކަމުގަ އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުގަ އައިސްވަނީ. ވީމާ، އަޅުގަނޑުމެން މިއަދު ވިސްނާ ފިކުރު ކުރަން ޖެހޭ، އަޅުގަނޑުމެންގެ ލޮބެތި އަޚުންނާ އުޚްތުންތަކެއް އެވަނީ ތުރުކީއާ ސީރިޔާގަ ވަރަށް ދަތި ހާލުގަ އެބައިމީހުންގެ މައްޗަށް އިމާރާތްތައް ވެއްޓި، ދަށުވެ، އާއިލާތައް މަރުވެ، ކުޑަކުދިން ނިޔާވެ، މުސްކުޅި އުމުރުފުރާގެ މީހުން ނިޔާވެ، ވަރަށް ހާލުގަ ޖެހިފަވަނީ. ވީމާ، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ ބޭފުޅަކު ވެސް އަޅުގަނޑުމެންގެ އެ ގުނަވަނުގަ އަޅާ ވޭން އަމިއްލަ ހިތަށް އިހުސާސްކޮށް، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރި މަސައްކަތެއް ކުރަން އެބޭފުޅުންނަށް އެހީތެރިވުމަށްޓަކާ، އެބޭފުޅުންގެ އެ ހިތާމަ ފިލުވުމަށްޓަކާ. ވީމާ، އަޅުގަނޑުމެންނަށް ވެވެން އޮތް ގޮތަކުން، ފައިސާގެ ގޮތުން ވެސް އަދި އެނޫން ވެސް ގޮތަކުން ވެވެން އޮތް މިންވަރަކުން އަޅުގަނޑުމެން އެބަ ޖެހޭ އެހީތެރިވާން.